హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు లెర్న్ వెల్ ఇంగ్లీష్. నేను మీ సప్తగిరి రెడ్డి. ఇంతకు ముందు వీడియోస్లో మనం ఆల్ఫాబెట్స్ని ఎలా ప్రొనౌన్సియేట్ చేయాలి, అలాగే అవి చేసే సౌండ్స్ని బట్టి వాటిని గ్రూప్స్ కింద ఎలా విడదీసి మనం నేర్చుకోవాలి, అలాగే మనకి నౌన్ కింద వర్బ్ కింద వచ్చే 2 syllable వర్డ్స్ని ఎలా ప్రొనౌన్సియేట్ చేయాలి అనే విషయాలు చూసాం మనం. మరి ఇప్పుడు ఈ వీడియోలో మనం ఇంకా ఫర్దర్గా ముందుకెళ్ళి మనం గ్రామర్ కానీ స్పోకెన్ ఇంగ్లీష్ కానీ లేదా యూసేజ్ పార్ట్ కానీ ఇవన్నీ మనం నేర్చుకోవడానికి ముందు మనం తెలుగు వాళ్ళం కాబట్టి, తెలుగు నుంచి ఇంగ్లీష్ నేర్చుకుంటున్నాం కాబట్టి, మనం తెలుగు భాషకి ఇంగ్లీష్ భాషకి ఉన్న సారూప్యతలు ఏమిటి, సిమిలారిటీస్, అలాగే వ్యత్యాసాలు ఏమిటి, డిఫరెన్సెస్ ఏమిటి అనేవి మనం తెలుసుకోవాలి. ఇవి కనుక తెలుసుకుంటే కనుక మనం ఇంకా ముందుకెళ్ళి బాగా నేర్చుకోవడానికి ఇంగ్లీష్ని మనకి అవుతుంది. అయితే అందులో మొదటిగా మనం ఈ తెలుగు భాషలో ఉండే కొన్ని సౌండ్స్ ఇంగ్లీష్లో ఉండవు, అలాగే ఇంగ్లీష్లో ఉన్న సౌండ్స్ కొన్ని తెలుగులో ఉండవు. అయితే అలాంటి సౌండ్స్ మన దాంట్లో ఉన్నది అందులో లేనిది మనం పలికితే ఎదుటి వాళ్ళకి అర్థం కాదు, అలాగే వాళ్ళ దాంట్లో ఉన్నది మన దాంట్లో లేనిది మనం పలకకపోతే ఎదుటి వాడికి సరిగా అర్థం కాదు. సౌండ్ ఏ వర్డ్ పలుకుతున్నామనేది తెలీదు. అందుకనే ప్రపంచం మొత్తం మీద ఏమవుతుంది అంటే జపనీస్, చైనీస్, మన ఇండియన్స్, రష్యన్స్, ఇటాలియన్స్, జర్మన్స్ అందరూ కూడా ఇంగ్లీష్ మాట్లాడతారు. ఒకళ్ళు మాట్లాడేది ఒకరికి సరిగా అర్థం కాదు. ఇండియా వాళ్ళు మాట్లాడేది చైనా వాళ్ళకి అర్థం కాదు, చైనా వాళ్ళు మాట్లాడేది రష్యా వాళ్ళకి అర్థం కాదు, రష్యా వాళ్ళు మాట్లాడేది జర్మన్ వాళ్ళకి అర్థం కాదు. ఇలాగ చాలా కన్ఫ్యూజ్డ్ పరిస్థితి వచ్చేసింది. అందుకే వీళ్ళు ఇలా అయితే కాదు అనేసి వాళ్ళు ఒక ఇంటర్నేషనల్ స్టాండర్డ్ ప్రొనౌన్సియేషన్ని తీసుకొచ్చారనమాట. ఈ ఇంటర్నేషనల్ స్టాండర్డ్ ప్రొనౌన్సియేషన్ రావడానికి కారణం ఇది. అయితే మన మాతృభాష ఏదైతే ఉంటుందో అది ఇంగ్లీష్ మీద చాలా ఎఫెక్ట్ చూపిస్తుంది అనమాట. దాన్నే మదర్ టంగ్ ఇన్ఫ్లుయెన్స్ అంటాం, ప్రభావం, మాతృభాష యొక్క ప్రభావం. అది ఎందువల్ల వస్తుంది అంటే ఇందాక మనం అనుకున్నట్టుగా మన భాషలో ఉండే సౌండ్స్ ఇంగ్లీష్లో ఉండవు, వాటిని మనం పలుకుతాము. అలాగే ఇంగ్లీష్ భాషలో స్పెసిఫిక్గా కొన్ని సౌండ్స్ ఉన్నాయి, మన భాషలో లేవు, అవి మనం పలకం. దానివల్ల అవతల వైపు వాళ్ళకి అర్థం కాదు, మనం ఏ వర్డ్స్ మాట్లాడినా ఏం మాట్లాడుతున్నాం అని సరిగా అర్థం కాదు. అది ఎలిమినేట్ చేయాలంటే డెఫినెట్గా సౌండ్స్ ఏమిటి, ఆ విషయం ఏమిటి అనేది మనం తెలుసుకోవాలి. అందులో భాగంగానే ఈరోజు మనం మన తెలుగు భాషకి ఇంగ్లీష్ భాషకి వచ్చే సౌండ్స్లో డిఫరెన్స్లో భాగంగా మనం ఆ, ఈ మన తెలుగులో అలాగే ఇంగ్లీష్లో ఈ 4 లెటర్స్ని చూద్దాం ఫస్ట్ ఆఫ్ ఆల్. అయితే మన దాంట్లో ఫస్ట్ ఆ, కానీ ఇంగ్లీష్లో మనకి ఆ అనేది రెండోది ఏదైతే ఉందో అది లేదు. మన ఫస్ట్ సౌండ్ ఆ ఉంది కదా, అదే వాళ్ళకి రెండోది అనమాట. అయితే వాళ్ళకి ఫస్ట్ ఆ ఏది అంటే మన ఫస్ట్ ఆలో సగం. అంటే ఫర్ ఎగ్జాంపుల్ ఆ అనే సౌండ్ వస్తుంది. దీని నుంచి వచ్చే వర్డ్స్ చూద్దామా. కప్, నట్, బట్, కట్, ఇలాంటివన్నీ అనమాట. నన్, గన్, బన్, ఇలాంటివి. ఇవన్నీ కూడా అ అ అనే సౌండ్తో వస్తూ ఉంటాయి. ఇవి మన ఫస్ట్ ఆలో సగం అనమాట. అలాగే వాళ్ళకి రెండో ఆ అంటే మన ఫస్ట్ ఆ అని అర్థం. అంటే వాళ్ళకి రెండో ఆ అనే సౌండ్ మన ఫస్ట్ ఆ సౌండ్ ఎప్పుడు వస్తుంది అంటే ఈ పక్కని ఆర్ వచ్చినప్పుడు వస్తూ ఉంటుంది జనరల్గా. ఎగ్జాంపుల్ PARK, ఓకే. పాక్, బార్క్, పాత్, కార్, బార్, ఓకేనండి. ఇలాంటివన్నీ ఇవి ఆ అనే సౌండ్తో వస్తాయి. కానీ మన రెండో అలాగా ఆ అని రాదు, ఓకేనండి. అంటే రెండో ఆ మనం ఇంగ్లీష్లో పదాలు ఉచ్చరించేటప్పుడు మనం రెండో ఆ వాడకూడదు. ఇది క్లియర్ అండి. మనం ఫస్ట్ ఆయే వాళ్ళకి రెండోది, వాళ్ళు ఫస్ట్ది మన దాంట్లో సగం. క్లియర్ అండి. తర్వాత ఈ చూద్దాం. మనకి ఈ రెండు ఉన్నాయి, కానీ వాళ్ళకి మన రెండో సౌండ్ లేదు, ఇందాకట్లాగే సేమ్. అయితే మన ఫస్ట్ సౌండ్ ఈ ఏదైతే ఉందో అది వాళ్ళకి రెండో సౌండ్ అనమాట. మరి వాళ్ళకి ఫస్ట్ మన దాంట్లో సగం. అంటే ఎగ్జాంపుల్ ఈ అనే సౌండ్ వస్తుంది. అంటే ఇట్, బిట్, పిన్, సిన్, సిట్, ఇలాంటివన్నీ అనమాట.
ఇవన్నీ ఇ ఇ ఇ అనే సౌండ్తో వస్తాయి. ఇది మన ఫస్ట్ ఆలో సగం, అది వాళ్ళకి ఫస్ట్ది. వాళ్ళు రెండోది మనకు ఫస్ట్ది అనమాట. ఓకేనండి. సీట్, నీట్, క్లీన్, ఓకేనండి, ఫీల్, ఇలాంటివన్నీ. కానీ మన రెండో ఈ ఏదైతే ఉందో అది అసలు ఇంగ్లీష్లో లేదు. మన రెండో ఈ మన ఇంగ్లీష్ భాషను వాడేటప్పుడు అసలు వాడకూడదు. ఓకేనండి. సో ఇలా చూస్తే మన దగ్గర ఉన్న అన్ని ఆల్ఫాబెట్స్లోనూ కూడా మనకి ఇంగ్లీష్ భాషకి ఎన్నో డిఫరెన్సెస్ ఉన్నాయి. అయితే సిమిలారిటీస్ దగ్గరికి వచ్చినప్పటికి ఏమవుతుందంటే, సెంటెన్స్ స్ట్రక్చర్ దగ్గరికి వచ్చినప్పుడు ఆ వర్డ్స్ను వాడే విధానంలోనూ, ఏదైనా ఒక విషయం చెప్పేటప్పుడు ఏ రకమైన టెన్స్ వాడతాము, ఏ సీక్వెన్స్లో వాడదాన్ని చెప్తాము అనే దగ్గర కొన్ని సారూప్యతలు అయితే ఉన్నాయి, సిమిలారిటీస్. అవి కూడా మనం ఫర్దర్ వీడియోస్లో చూద్దామండి. ఈ వీడియో మీకు బాగా నచ్చినట్లయితే మీరు దీన్ని లైక్ చేయండి. అలాగే ఫర్దర్ వీడియోస్ మీకు అలర్ట్స్ కింద రావాలంటే మీరు ఇప్పుడు నేను షేర్ చేస్తున్న లింక్ మీద క్లిక్ చేస్తే యూట్యూబ్లోకి వెళ్తారు. అక్కడ సబ్స్క్రైబ్ బటన్ ఉంటుంది, ఆ బటన్ ప్రెస్ చేయండి. అలాగే మనకి మీ నియర్ అండ్ డియర్కి వీడియోస్ ఉపయోగపడతాయి అనుకుంటే కనుక డెఫినెట్గా దీన్ని మీరు షేర్ చేయండి. మరిన్ని ఇంగ్లీష్ భాషకి సంబంధించిన మరిన్ని అద్భుతమైన విషయాలతో మేము త్వరలోనే ముందుకు రాబోతున్నాము. అంతవరకు సెలవు, బాయ్.